안녕하세요 여러분, 단호근입니다. 오늘은 원하는 부분만 효과음으로 저장하는 법을 알려드릴게요. 이번 강의는 우측 상단 링크와 이어지는 강의입니다. 반드시 시청을 하셔야 이해하실 수 있으실 거예요. 오늘은 장작 타는 효과음 중 원하는 부분만 저장을 해볼게요. 효과음을 재생하면 이런 소리가 나오는데요. 영상보다 약간 짧은 길이로 자를게요. 이 부분에서 효과음을 선택해 주시고요. 커맨드 B로 잘라주세요. 뒷부분은 지워주시면 됩니다. 길이를 보면 효과음은 6초 20프레임이고요. 영상 클립은 7초 23프레임입니다. 이제 효과음을 선택하고 파일에 쉐어, 그리고 익스포트 파일로 가주세요. 설정창 하단을 보면 길이가 7초 23프레임인 걸 확인할 수 있죠? 왜 그럴까요? 바로 타임라인 전체를 익스포트하기 때문이에요. 영상 클립이 더 길기 때문에 영상 클립 길이에 맞춰진 겁니다. 이를 해결하기 위해서 먼저 창을 꺼주시고요. 효과음을 스토리라인에 올려주세요. 그 다음 앞에 있는 클립을 삭제해주시면 됩니다. 이제 다시 익스포트 파일로 가주시면 타임라인 길이가 효과음 길이로 바뀌어 있을 거예요. 여기서 세팅을 눌러주시고요. 포맷을 오디오 온리로 바꿔주세요. 그 다음 파일을 추출해주시면 됩니다. 우측 상단에 메시지를 꺼주시고 프로그램을 종료해주세요. 이제 파인더에 가서 파이널 컷 프로 효과음을 관리하는 폴더로 이동할게요. 지난 시간 강의를 꼭 보셔야 됩니다. 여기서 지난 시간에 만든 폴더로 이동해서 새로운 폴더를 추가해주세요. 이제 저장한 효과음을 생성한 폴더에 넣어주세요. 이제 파이널 컷 프로를 실행해서 한번 확인해볼까요? 여기서 오디오 사이드바에 가주시고요. 새로 생성한 폴더를 선택해주세요. 이제 이 효과음을 불러와서 비교해보면 같은 파일이라는 걸 확인할 수 있어요. 그리고 이 효과음의 음량과 빠르기를 다르게 해서 저장할 수도 있습니다. 먼저 음량을 조절해주시고요. 커맨드 R을 눌러서 빠르기를 조절해주세요. 이제 아까와 같은 방식으로 저장하시면 돼요. 익스포트 파일을 눌러서 오디오 파일로 저장해주세요. 마찬가지로 메시지를 꺼주시고요. 프로그램을 종료해주세요. 이제 바탕화면에 저장된 효과음을 폴더에 넣어주세요. 다시 프로그램을 실행시킨 다음에 저장한 효과음 2개를 불러와주세요. 비교를 한번 해보도록 하겠습니다. 먼저 음량을 조절한 효과음을 비활성화 시켜주세요. 그리고 재생하면 처음 저장한 효과음을 들을 수 있습니다. 소리가 많이 크죠? 이번엔 반대로 비활성화 시켜주세요. 아까보다 소리가 훨씬 작습니다. 이제부터 이런 방식으로 원하는 효과음을 저장하시면 됩니다. 오늘 제가 준비한 강의는 여기까지고요. 도움이 됐다면 좋아요와 구독 부탁드릴게요. 시청해주셔서 감사합니다.